สวัสดีจ้า สวัสดีพี่น้องสุผู้สุคนเนาะจ้ะเนาะ สวัสดีเอฟซีนำจ้ะ นี่พาเข้าป่าหาเห็ดคือเก่าเนาะจ้ะเนาะ เราก็มาฮอดป่าแล้วค่ะ บรรยากาศก็หมอกลงจ้ะ มาลุ้นนำชีวิตเห็ดเบิ่งเด้อจ้ะ ว่าสิหมานบ่จ้ะ ในเสาร์วันที่ 28 กันยา 2564 จ้ะ จ้า ไปลุ้นนำกันเลยจ้ะ นี่จ้า ดอกแรกแหกหมานของคลิปจ้ะพี่น้อง เห็ดหน้าแหล่จ้ะ อุ๊ย แข็งดีแฮงจ้ะพี่น้อง เห็ดข้าวแป้งจ้ะ นี่เห็ดกออ้าวจ้า นี่จ้ะ นี่ก็อยู่รถนะจ้ะ ดอกน้อยๆ อยู่จ้ะ จ้ะ ดอกสวยๆ นี่จ้ะ เห็ดหน้าแหล่จ้ะ เห็ดเผิ้งจ้ะ นี่จ้ะ ขาวดิน นี่จ้ะ นี่จ้ะ นี่สีม่วงเลยจ้ะตัวนี้ นี่จ้ะ เห็ดกอใหญ่จ้ะพี่น้อง นี่จ้ะ สองดอกสวยๆ นี่จ้ะ เห็ดย่างดำจ้ะ นี่จ้ะ อีกดอกนึง ดอกน้อยเพิ่น สีนี่ก็หายากกันจ้ะ คล้ายๆ เห็ดถ่าน แต่มีกลิ่นหอมกว่าเห็ดถ่านจ้ะ เห็ดย่างดำ นี่จ้ะ ดอกสวยๆ เลย เอามาผ่อยเลยจ้า เอามาซ้ายแนวจ้ะ แกะเห็ดก็อยู่แต่หม่องหลีๆ จ้ะ จ้ะ เอ้ย มีแต่ดอกแข็งๆ จ้ะ สวยๆ นี่จ้า นี่จ้า อีกสองจุ่ม นี่จ้ะ อุ๊ย ส่วนสิพอแต่ละดอกจ้ะพี่น้อง ออกห่างแฮงจ้ะ นี่จ้า ก็เอาจ้า นี่จ้ะ หน้านวลจ้ะ เป็นเชื้อรา ก็เอาจ้ะ นี่จ้ะ นั่นแหละ อีกคือเก่า สวยๆ นี่จ้ะ เห็ดขาวจ้ะ นี่จ้ะ ทั่วก้นตาขึ้นมาหน่อยหนึ่งแล้วจ้ะ เห็ดหายากแฮงจ้ะพี่น้อง ก็ออกจ้ะ นี่จ้ะ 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 โอ้ย สิได้เห็ดเต็มตาบ่เนาะจ้ะพี่น้อง แฟนก็โทรนำแล้วจ้ะ ว่าเขาส่งของมาให้ผิด ต้องไปเปลี่ยนอะไหล่อีกจ้ะ จ้ะ สวยอยู่จ้ะ นี่จ้ะ มีสามดอกจ้ะ จ้า จ้าพี่น้อง โอเค เห็ดถ่านจ้า จ้า เผิ้งหอมจ้า สองดอกจ้า นี่จ้า หน้าเขียวจ้า จ้า นี่จ้า นี่จ้า จ้า ก็ไปจ้ะ นี่จ้า ดอกกำลังงามเลยจ้ะ นี่จ้ะ นี่จ้ะ เห็ดไข่จ้า ดอกใหญ่ๆ เลยจ้ะ ดอกเดียวพอป่นเลยจ้ะพี่น้อง นี่จ้ะ ดอกน้อยขึ้น จุ่มเห็ดไข่จ้า นี่จ้า เห็ดหน้าแหล่จ้ะ นี่จ้า ถ่านจ้ะ เห็ดถ่านหน่อย นี่จ้า กอใหญ่จ้า นี่จ้า ดอกใหญ่เลยจ้ะ สวยแฮงจ้ะ อีกดอกนึง ถืกกินแน่ก็ได้ก็งามดี แข็งดีจ้ะ นี่จ้ะ นี่เหอะใหม่ กอใหญ่จ้า เห็ดหน้าแหล่จ้า จี่ค่ะ นี่จ้ะ ลุกนาแล้ว จ้า เห็ดเผิ้งขาวเผิ้งไข่จ้ะ ทางกลับบ้านจ้ะพี่น้อง นี่จ้ะ อีเหลือง จ้า จะพาพี่พาน้องมาสรุปเห็ดกันแล้วจ้ะ ยอดเห็ดของเฮาก็เต็มกะต่าคือเก่าจ้ะ เพราะว่าช่วงหลังๆก็บ่ได้ถ่ายให้พี่ให้น้องเบิ่งเนาะจ้ะเนาะ เพราะว่าแบตหมดก็ชาร์จแบตไว้จ้ะ เก็บแบบฟ้าวๆจ้ะ เพราะว่าแฟนก็โทรนำอยู่เนาะจ้ะเนาะ จ้า และสุดท้ายนี่ก็มีเรื่องมาเตือนพี่เตือนน้องผู้มักหาเห็ดเนาะจ้ะ มื้อนั้นพาลุงป้าน้าอาขึ้นภูจองจ้ะ จอดรถไว้วัดภูพระลานแอ่วขันเนาะจ้ะเนาะ แล้วก็เอากะต่าที่เหลือไว้รถจ้ะ กลับลงมากะต่าหายจ้ะพี่น้อง ผู้ใดที่เอากะบะมา เอากะต่ามาหลายๆกะเก็บไว้ข้างในรถดีๆเด้อจ้ะเด้อ ทางนี้ก็บ่คิดบ่ฝันคือกันเนาะจ้ะ สะล่าใจเกินไป จ้า สำหรับมื้อนี้ขอตัวกลับบ้านก่อนจ้ะ สวัสดีจ้า